52 ހަފްތާ، ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އައްސަލާމު ޢަލައިކުމް. ހަފްތާ 52 ބައްލަވަން ތިއްބެވި ބޭފުޅުންނަށް މި ޕްރޮގްރާމަކީ ވޭތުދިޔަ ޚިދުމަތްތަކާ ގުޅޭގޮތުން އަދި މިއާ އެކީގަ ރައްޔިތުންނާ ގާތުން ފޯރުކޮށްދެވުނު މަސައްކަތްތަކާ އަދި އެ މަސައްކަތްތަކުގެ ނަތީޖާއާ ގުޅޭގޮތުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމެއް. މި ސިލްސިލާގެ ޕްރޮގްރާމްތަކުގެ ތެރެއިން ރާއްޖޭގެ އެކި ދާއިރާތަކުން އެކި ވުޒާރާތަކުން ފޯރުކޮށްދެވުނު ޚިދުމަތްތަކާ ނަތީޖާ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ. އަޅުމެން މިވަގުތުކޮޅު މި ހާއްސަކޮށްލަނީ ރާއްޖޭގެ ކުޅިވަރުގެ ދާއިރާއަށް. ކުޅިވަރު އަޅުމެން މި ޕްރޮގްރާމްގަ ބަލާލުމަށް ހަމަޖެހިފަވަނީ. އަޅުމެންނާ އެކީގަ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ރާއްޖޭގެ ކުޅިވަރު ވުޒާރާގެ ވަޒީރު ޢަބްދުﷲ ރާފިޢު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އަޅުގަނޑު ހިތުން ކުޅިވަރުގެ ދާއިރާ ވެގެން މިދަނީ އެ ދާއިރާއަކުން ރާއްޖޭގެ މިހާތަނަށް މި ވޭތުދިޔަ 52 ހަފްތާގެ ތެރޭގަ އެންމެ ގިނަ މަސައްކަތް ކުރެވި، ރައްޔިތުންނާ އެންމެ ގާތުން މަސައްކަތް ކުރުން އެ ވުޒާރާއެއް. އަދި މުޅި ދާއިރާ ބެލިކަމުގަ ވިޔަސް ވަރަށް ފުޅާ ދާއިރާއެއް މީ. ވަރަށް ގިނަ ރައްޔިތުންގެ އުއްމީދުތަކާ ގުޅިފައިވާ ދާއިރާއެއް. ރާއްޖޭން ބޭރު އެތްލީޓުންތަކެއް ރަން ވަނަތަކެއް ވެސް ހޯދައިފި. އަދި އެހެންމެ ގިނަގުނަ ކުރިއެރުންތަކެއް ކުޅިވަރުގެ ދާއިރާއިން ވެސް ހާސިލް ވެސް ކޮށްފި. ކޮބައިތޯ ވޭތުވެދިޔަ 52 ހަފްތާގެ ތެރޭގަ މައިގަނޑު ގޮތެއްގަ ހޯދުނު ނަތީޖާތަކެއް؟ އާދެ. ޝުކުރިއްޔާ. ވިދާޅުވި ފަދައިން މި ހަފްތާ 52އަކީ އަޅުންމެންގެ ކުޅިވަރުގެ ވުޒާރާއަށް ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެވި، އަދި ވަރަށް ގިނަ ކާމިޔާބީ އެކުލެވިގެންވާ މަސައްކަތްތަކެއް ކުރެވިގެން ދިޔަ އަހަރެއް ކަމަށް އަޅުންމެން ފާހަގަކުރަނީ. އެގޮތުގެ މަތިން މި ފާއިތުވި 52 ހަފްތާ ތެރޭގަ އަޅުންމެންނަށް ބައިނަލްއަގްވާމީ 75 ހަރަކާތެއްގަ އަޅުންމެންގެ އެތްލީޓުން އަޅުންމެންނަށް ވަނީ އެންގޭޖް ކުރެވިފަ. އަދި ހަމަ އެއާއެކު ރާއްޖޭގަ ބައިނަލްއަގްވާމީ ނުވަ މުބާރާތެއް އަޅުގަނޑުމެންނަށް ވަނީ ހޯސްޓް ކުރެވިފަ. އަދި ހަމަ އެއާއެކު މި ކުރެވުނު މަސައްކަތުގެ ނަތީޖާއިން 15 މެޑަލް ބައިނަލްއަގްވާމީ މުބާރާތްތަކުން އަޅުންމެންގެ އެތްލީޓުން ވަނީ ހޯދާފަ. އަޅުން ދަންނަވާނީ ވޭތުވެދިޔަ 52 ހަފްތާއަކީ ދިވެހިރާއްޖޭގެ ކުޅިވަރުގަ ވަރަށް އުފާވެރިކަން އަޅުންމެންނަށް ގެނެސްދިން ރަން އަކުރުން އަޅުންމެންނަށް ފަވާލެވޭ ކަހަލަ ނަތީޖާތަކެއް ހާސިލް ވެގެން ދިޔަ އަހަރެއް ކަމަށް. އެގޮތުން އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ އޮލިމްޕިކްސަށް ރާއްޖޭގެ ފުރަތަމަ އެތްލީޓަކު އޮލިމްޕިކްސަށް ކޮލިފައި ވެގެން ވެސް މި ދިޔައީ ފާއިތުވި 52 ހަފްތާގެ ތެރޭގަ. އަދި ހަމަ އެއާއެކު ދިވެހިރާއްޖޭގަ ބޭއްވި ފުރަތަމަ ފަހަރަށް ބޭއްވި ސައުތް އޭޝިއަން ސާފިން ޗެމްޕިއަންޝިޕްގަ ރާއްޖޭގެ ދެ އެތްލީޓުން އަންހެން ފިރިހެން ހިމެނޭ ގޮތަށް ވަނީ ޖަޕާންގަ 2026 ވަނަ އަހަރު އޮންނަ އޭޝިއަން ގޭމްސްއަށް ވެސް ކޮލިފައި ވެފަ. މީ ފުރަތަމަ ފަހަރަށް އޭޝިއަން ގޭމްސްއަކަށް އަޅުންމެންގެ އެތްލީޓުން މިގޮތަށް ސާފިންގެ ދާއިރާއިން ކޮލިފައި ވީ ވެސް ފުރަތަމަ ފަހަރުކަން ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެވި، ދިވެހިރާއްޖެއަށް ރީތި ނަން ހޯދާދޭން ކުރި މަސައްކަތުގަ ﷲ އިރާދަކުރެއްވިޔާ ވަރަށް ގިނަ ކާމިޔާބީތަކެއް އަޅުގަނޑުމެންނަށް މި ވަނީ ހާސިލް ކުރެވިފަ. އާދެ، އަޅުމެންގެ ތެރޭގަ މަސައްކަތް ފަށައިގަތީމަ ދެން ހުރި ގޮންޖެހުންތަކާ ނުވަތަ ކުރިއެރުން ހޯދުމަށްޓަކާ މަސައްކަތް ކުރަންޖެހޭ މިންވަރު ދެނެގަނެވިގެން ދާނެ. އަޅުމެންނަށް އެންމެ ބޮޑަށް ފާހަގަވެގެން ދިޔައީ ކުޅިވަރުގެ ދާއިރާއިން އެކުލަވާލި، އަޅުން ދަންނަވާނީ އެ މާސްޓަރ ޕްލޭނެކޭ ނުވަތަ އަޅުމެންގެ ކުޅިވަރުގެ ދާއިރާގެ ބަހުން ނަމަ ލޯންގް ޓާމް ޕްލޭނެއް ހެދުމުގެ މަސައްކަތް ވަރަށް ބާރަށް ކުރިއަށް ދިޔަ. ކުޅިވަރުގެ ދާއިރާއިން ކުރިއަށް ދިޔުމަށްޓަކާ ހާސިލް ކުރަން ބޭނުންވާ ނަތީޖާ ހާސިލް ކުރުމަށްޓަކާ އަޅުމެންނަށް އެންމެ މުހިއްމު ކަމަކަށް ވެގެން މިދަނީ ކުރިމަގަށްޓަކާ ކުރަހާލޭ ތަސްވީރު. އެ ތަސްވީރުގަ ކުލަޖެހުން މި އަންނަނީ އަޅުމެން އެ ޕްލޭނަށް ބިނާކޮށް ކުރެވޭ މަސައްކަތްތަކުގެ މައްޗަށް. ކޮބައިތޯ މި 52 ހަފްތާގެ ތެރޭގަ ކުރުނު މަސައްކަތުގެ އަލީގަ ލޯންގް ޓާމް ޕްލޭންގަ ކުރެވުނު މަސައްކަތްތަކަކީ؟ އާދެ. ވިދާޅުވި ފަދައިން މި ހަފްތާ، ފުރަތަމަ އަޅުން ޖެހިލާނީ ހަފްތާ 14. ހަފްތާ 14ގަ އަޅުންމެންނަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވުނު ތި ވިދާޅުވި ދާއިރާއިން. އެއީ ލޯންގް ޓާމެއް ޕްލޭން ކުރުމުގެ ބޭނުމަކީ އަޅުގަނޑުމެން ވަކި ލަނޑުދަނޑިތަކެއް ހާސިލް ކުރުމަށްޓަކާ ވަކި މަސައްކަތްތަކެއް ފޯކަސް ކޮށްގެން ފޯކަސް ކޮށްގެން އެކަން އެޗީވް ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވޭނެ ގޮތުގެ ތަފްސީލީ ކަންކަމެއް ލިޔެވިފަ ހުރުން. އެކަމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ކުރެވުނު ކަމަކީ، އަޅުގަނޑުމެން ކުޅިވަރު މުއައްސަސާތައް އެއްކޮށް، އެސޯސިއޭޝަންތަކާ އަދި އެހެނިހެން މުއައްސަސާތަކާ އަދި ލައިން މިނިސްޓްރީތަކާ ވެސް މަޝްވަރާ ކުރެވި، ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އަޅުގަނޑުމެން އެއްކުރިން. އެ އެއްކުރި މައުލޫމާތުތަކުގެ އަލީގަ ދުނިޔޭގަ މިކަން ކުރައްވާފަ ތިއްބެވި ފުންނާބު އުސް ކޮންސަލްޓަންޓުން ބޭނުންކޮށްގެން އަޅުގަނޑުމެންނަށް ވަނީ ލޯންގް ޓާމް ޕްލޭނެއްގަ ހިމަނަން ބޭނުންވާ ކަންތައްތައް ފާހަގަކުރެވިފަ. އަޅުގަނޑުމެންގެ ސިސްޓަމް، މިހާރު އެގްޒިސްޓް ވާ ސިސްޓަމްގެ ތެރޭގަ ހުރި ހުންނަން ޖެހޭ އެކަމަކުވެސް ނެތް ކަންތައްތައް ފާހަގަކުރެވިފަ. އެކަންކަން ފާހަގަކޮށް، އެކަންކަން ކުރުމަށްޓަކާ ކުރާނީ ކޮން ކަންކަމެއްތޯ، އަދި އެ ކުރާނީ ކޮން ބައެއްތޯ، އެކަން ކަނޑައެޅިގެން ދިޔައީ ހަފްތާ 14ގެ ތެރޭ. އަދި އެއަށްފަހު އަޅުގަނޑުމެންނަށް އެކަން ކުރަން ކުރެވުނު މަސައްކަތްތަކުގެ ތެރޭގަ ފާއިތުވި 52 ހަފްތާ ތެރޭގަ އަޅުގަނޑުމެންނަށް ވަނީ ވަރަށް ގިނަ ކުރިއެރުންތަކެއް އަޅުގަނޑުމެންނަށް ހޯދިފަ. އޭގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެންމެ މުހިއްމު އެއް ކަމަކީ، އަޅުގަނޑުމެން ކުރަން ކަނޑައެޅި ސިޔާސަތުތައް ތަންފީޒު ކުރުމަށްޓަކާ ކުރެވުނު ޑީޓެއިލް މަސައްކަތްތަކެއް. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ގަވަރނަންސް ރަނގަޅުކުރަން ކުރެވުނު ކަންތައްތައް. އެކަންކަމަކީ ގާނޫނަށްވެސް، ކުޅިވަރުގެ ގާނޫނަށްވެސް ރިއާޔަތް ވެގެން ދާ ކަންތައްތަކެއް ވީމަ، ގާނޫނުގަ ހިމަނަން ޖެހޭ ކަންކަން އެ އެމެންޑްމަންޓްސް ހިމަނާ އެކަން ވަނީ އޭޖީ އޮފީހަށް ފޮނުވާފަ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މަޖިލީހުގެ މި ދައުރުގަ އެ ކަން ތަޅުމަށް ދާނެ ކަމަށް. އަދި ހަމަ އެއާއެކު އެ ސިސްޓަމްގަ ލޯންގް ޓާމް ޕްލޭންގަ ހިމެނޭ އެއްކަމަކަށްވާ ނެޝަނަލް ސްޕޯޓްސް ފަންޑް ނޫނީ ގައުމީ ކުޅިވަރު ފަންޑް އަޅުގަނޑު ކެބިނެޓަށް ޕޭޕަ މިނިސްޓްރީގެ ފަރާތުން ހުށަހަޅައިގެން އެ ކެބިނެޓް ޕޭޕަ ވަނީ ކެބިނެޓުން ފާސްވެސް ކުރައްވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެކަން އިއުލާން ވެސް ކުރައްވާފަ. ސްޕޯޓްސް ފަންޑަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ކުޅިވަރު ކުރިއެރުވުމަށް އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ބޭނުންވާ އެއް ކަންތައް. މިދެންނެވި ލޯންގް ޓާމް ޕްލޭން ތެރޭގަ ހިމެނޭ ޑީޓެއިލްކޮށް ކުރަންޖެހޭ ކަންތައްތަކުގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ކަންތައް. އެހެންވީމަ، އެކަން ކުރުމަށް ފަހުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ އެތްލީޓުން ދެނެގަނެ، މެޑަލް ކޭޕަބަލް އެތްލީޓުންނަކީ ކޮންބައެއްކަން ދެނެގަނެ، އެ އެތްލީޓުންނަށް ކުރަންޖެހޭ އިންވެސްޓްމަންޓާ އަދި އެހެނިހެން ކަންކަން، އެސޯސިއޭޝަންތަކަށް ދޭންޖެހޭ ސަޕޯޓާ، މިކަންކަން އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދިނުމުގަ ވަރަށް ބޮޑަށް އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ދެވޭނެ. އެ ދޭންޖެހޭ ވަގުތުގަ ދޭންޖެހޭ ބޭފުޅުންގެ އެކްސްޕީރިއަންސް ބޭނުންކޮށްގެން. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް މުސްތަގުބަލަށްޓަކާ ކުރަންޖެހޭ އެންމެ ބޮޑު އެއްކަމަކީ ހައި ޕަރފޯމަންސް ސެންޓަރެއް ހެދުން. މީ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ ޒަމާން ވެގެން ދިޔަ ކަމެއް ވާހަކަ ދެކެވިފަ. އެހެން ނަމަވެސް، އަމަލީ ގޮތުން އެކަން ނުވޭ. މިހާރު އެވަނީ 2025 ވަނަ އަހަރުގެ ބަޖެޓުގަ ހައި ޕަރފޯމަންސް ސެންޓަރ ހެދުމުގެ މަސައްކަތް ފެށޭ ގޮތަށް ބަޖެޓުގަ ކަނޑައެޅި އެކަން އިރާދަކުރެއްވިއްޔާ ކުރެވޭ ގޮތަށް ފަހިވެފަ. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ އެތްލީޓުންގެ މުސާރަ ބޮޑުކުރުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅެއް. އަދި ހަމަ އެއާއެކު މުސާރަ ބޮޑުކުރުމާ އޮފިޝަލުންނާ ކުޅުންތެރިންނާ ހަމަހަމަ ވާނެ ގޮތަށް އަޅުގަނޑުމެންނަށް އަންނަ އަހަރު ތެރޭގަ އެ ބަދަލު ގެނެވޭ ގޮތަށް ބަޖެޓަށް ވެސް އެ ވަނީ ހުށަހަޅާފަ. އެހެންވީމަ، ލޯންގް ޓާމް ޕްލޭން ތެރޭގަ ހުރި ކަންކަން އަޅުގަނޑުމެން ކުރުމަށްޓަކާ ކުރަންޖެހޭ ޑީޓެއިލް މަސައްކަތްތައް އިރާދަކުރެއްވިއްޔާ މި 52 ހަފްތާ ތެރޭގަ ވަރަށް ބާރު ސްޕީޑެއްގަ ކުރެވިފަ އޮތްކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. އަޅުގަނޑު ހަމަ ސުވާލު ކޮށްލަން ބޭނުން ރާއްޖޭގެ ކުޅިވަރުގެ ދާއިރާގެ އެކި އެސޯސިއޭޝަންތައް މިވަގުތު އިން ހާލަތު އިނގޭތޯ. މާ ރަނގަޅު ހާލަތެއްގައެއް ނޫން ބައެއް އެސޯސިއޭޝަންތައް މިއޮތީ. ބައެއް ކުޅިވަރު ކަރުތާ ފެނުން މައްޗަށް އަރަން މަސައްކަތް ކުރަމުން ދަނީ. އޭގެ ތެރޭގަ އަޅުމެންގެ އެއް ނަންބަރު ކުޅިވަރު ވެސް ފާހަގަކޮށްލެވޭ. އަޅުމެންނަށް ހިތާމަޔަކީ މިއަދު އަޅުމެން ކުޅިވަރުގެ ދާއިރާގަ މިދެންނެވި ދާއިރާތަކުން ހަމަ ބައެއް މައްސަލަތައް އެބަހުރި. އޭގޮތުގަ މީ ވުޒާރާއާ ހަވާލުވުމަށްފަހުގަ ވަޒީރަށް ވެސް ދިމާވި އެންމެ ބޮޑު އެއް ޗެލެންޖަކަށް ވެގެން ދާނެ. ހަމަ ހުރިހާ ކުޅިވަރު އެސޯސިއޭޝަންތަކާ ވަޒީރު ބައްދަލު ކުރެއްވި މަގާމާ ހަވާލުވުމަށްފަހުގަ ހުރި މައްސަލަތައް ދެނެގަތުމަށްޓަކާ. އެހެންނަމަވެސް މީގެ ތެރެއިން މި ފާހަގަކުރެވިގެން ދިޔައީ ނަޒާހަތްތެރިކަން ގެއްލި އިނގޭތޯ. ކަރަޕްޝަންގެ ވަރަށް ގިނަ ތުހުމަތުތަކެއް ބައެއް އެސޯސިއޭޝަންތަކަށް އަމާޒު ކުރެވި، މިކަހަލަ ވަރަށް ބޮޑެތި މައްސަލަތަކެއް މި ދިޔަ 52 ހަފްތާ ތެރޭ އަޅުމެންނަށް ފާހަގަ. މީކީ އިއްޔެކު މިއަދަކު އަޅުމެންގެ ކުޅިވަރުގެ ދާއިރާ ދިމާވި މައްސަލައެއް ނޫން. މިކަން މި ޒަމާންތަކެއް ވެއްޖެ މިކަހަލަ ގޮތަކަށް ކުޅިވަރު އެސޯސިއޭޝަންތައް ޑިމޮކްރެޓިކް އުސޫލުން ބައްޓަން ކުރެވި ހިނގަމުން އަންނަތާ. އެހެންނަމަވެސް ރަނގަޅަށް އަޅުމެންނަކަށް އެކަން ޕްރޮސެސް ނުވެ މިއޮތީ މިއަދާ ހަމައަށް އައިރު. ކޮބާތޯ މި ހާލަތު ރަނގަޅު ކުރުމަށްޓަކާ ކުރިއަށް މި އެއް އަހަރުގެ ތެރޭގަ އަޅުއްވާނެ މުހިއްމު ފިޔަވަޅުތަކަކީ؟ އާދެ. ވިދާޅުވި ގޮތުން ހަމަ މި އެސޯސިއޭޝަންތައް، ބައެއް އެސޯސިއޭޝަންތައް ވަރަށް ހާލަތު ދެރަކޮށް އަޅުން މި ފެނުނީ. ބައެއް އާޓިކަލްސް ތަކުގަ ވެސް ދެކެވަޑައިގަންނަވާނެ މި ބައެއް އެސޯސިއޭޝަންތަކުގެ ހާލަތު އޮތް ގޮތް. މިސާލަކަށް ފުޓްބޯލް އެސޯސިއޭޝަން އޮތް ހާލަތަކީ ކޮބާތޯ، ކޮބާކަމާ އެކަން މި އަޅުގަނޑުމެންނަށް އެކަން ކުރެވޭނެތޯ ވެސް ބައެއް ބޭފުޅުން ސުވާލު އުފެއްދެވި އޭރުގަ. އެހެން ނަމަވެސް ފާއިތުވި 52 ހަފްތާ ތެރޭގަ ކުރެވުނު މަސައްކަތުން އެ އެސޯސިއޭޝަން ވެސް ނޯމަލައިޒް ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކޮށް، ނޯމަލައިޒިން ކޮމިޓީއެއް އުފެދި، އަދި ފެޑެރޭޝަންއާ ވާހަކަ ދެކެވި، އެކަން އިރާދަ ކުރެއްވިއްޔާ މި ބައްޓަންވެގެން މިހާރު މަސައްކަތް ފަށާފައި ވަނީ ކުރިއަށް ގޮސް. އަޅުގަނޑު އުއްމީދަކީ ކުރިއަށް އޮތް އަހަރު ފުޓުބޯޅަ ކުރިން އޮތް ހާލަތަށް ގެނައުމަށްޓަކާ ކުރަން ޖެހޭ މަސައްކަތް، މިހާރު މި ފެށިގެން ދާ މަސައްކަތް އިތުރު ހަރުފަތަކަށް އަޅުގަނޑުމެންނަށް ގެންދެވޭނެ ކަމަށް. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ނެޝަނަލް މުބާރާތްތައް ބޭއްވުން ވަރަށް މުހިއްމު. ފަސްޓް ޑިވިޝަންގެ ޓީމުތަކުގެ ހާލަތު ވަރަށް ދަށް. އަދި އެކަން ކުރިއަށް ގެންދެވޭނެ ގޮތް މިހާރުވެސް މިވަނީ އެ ޗެލެންޖަކަށް ވެފަ. އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ އެކަން އިއުލާން ކުރެވި، ފުޓްބޯލް އެސޯސިއޭޝަން މެދުވެރިކޮށް އެކަން އިއުލާން ކުރެވި، އަންނަ އަހަރުގަ އަޅުގަނޑުމެންނަށް އެންމެ ލަސްވެގެން ވެސް ހަމަ އެ މުބާރާތްތައް އަޅުގަނޑުމެންނަށް ބޭއްވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އާދެ، އަޅުގަނޑުމެންނަށް އަބަދުވެސް އަޅުގަނޑުމެންގެ ދެން ތަބީއަތުގަ އޮންނަ ކަމަކަށް ރައްޔިތުންގެ އަބަދުވެސް ކަންބޮޑުވުމުން އޮންނާނީ އެ ނުކޮށްދެވި އޮންނަ ދާއިރާތައް ނުވަތަ ނުކުރެވި ހުންނަ މަސައްކަތުގެ ވާހަކަ އަބަދުވެސް ފާހަގަކުރަން. އެހެންނަމަވެސް އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން، ސަރުކާރުގެ އިސްނެންގުމާއެކީ ކުޅިވަރުގެ ދާއިރާއިން ހާއްސަކޮށް އިންފްރާސްޓްރަކްޗާ ރަނގަޅު ކުރުމަށްޓަކާ، ކުޅިވަރު ވަސީލަތްތައް ގާއިމް ކުރުމަށްޓަކާ މުހިއްމު މަޝްރޫއުތަކެއް މިވަގުތުވެސް ހަމަ ހިނގަމުން އެބަދޭ. ކޮބާތޯ ކުރިއަށް މިއޮތް އަހަރު ތެރޭގަ ނިމުމަށް ނުވަތަ ނިމިގެން ދާނެ މުހިއްމު ކަންތައްތަކަކީ؟ އާދެ، މިހާރު އަޅުގަނޑު ދަންނަވާނީ އެންމެ ފުރަތަމަ ކަމަކަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅުތަކުގެ ތެރޭގަ ހިމެނޭ ބޮޑެތި މަޝްރޫއުތަކުގެ ތެރޭގަ ސާފިން ސްޓޭޑިއަމް ގާއިމްކުރުން. އިނގޭތޯ، އެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މި ވަނީ ފެށިފަ. އަންނަ އަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އެ މަސައްކަތް ވަރަށް ބާރު ސްޕީޑެއްގަ ކުރިއަށް ދާނެ. މިހާރުވެސް ކުރިއަށް އެބަ ދޭ. އަދި ހަމަ އެއާއެކު މާލޭ އޭރިއާގަ ހުޅުމާލެ ފޭސް 1، ފޭސް 2 މި އޭރިއާތަކުގަ ނެޓްބޯލް ކޮމްޕްލެކްސްއަކާ މި ފުޓްސަލް އިންޑޯ ކޮމްޕްލެކްސްއެއް ހެދިގެން ދާނެ. އެ މަސައްކަތް ވެސް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އެބަދޭ. ދެން އަޅުގަނޑުމެންނަށް އެންމެ މުހިއްމު އެއްކަމަކަށް ވަނީ ސިންތެޓިކް ޓްރެކް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ގާއިމް ކުރުން. އެނގިވަޑައިގަންނަވާނެ ވަރަށް ގިނަ ދުވަހެއް ވެއްޖެ އަޅުގަނޑުމެންނަށް މި ވާހަކަ ދެކެވޭތާ ރާއްޖޭގެ ހަތަރު ރަށެއްގަ ސިންތެޓިކް ޓްރެކް އެލްއޯސީގެ، އިންޑިއާ އެގްޒިމް ބޭންކްގެ އެހީގަ އެކަން ކުރަން ރާވާފައި. ދެން މިހާރު އެކަން އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދަން ހުރި މަސައްކަތްތައް އަދި އެހެން ރަށްރަށް ވެސް ހިމެނޭ ގޮތަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދާނީ. އެ މިހާރު އޮތް ގޮތް އެ ލަސްވާ ކަމަށް ވެއްޖެއްޔާ އަޅުގަނޑުމެން އެހެން ގޮތެއް ހޯދާގެން ވެސް އެކަން ކުރިއަށް ގެންދެވޭ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ވިސްނުން މި ހުރީ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އަދި ހަތަރު ރަށަށްވުރެ ގިނަ ރަށްރަށުގަ ސިންތެޓިކް ޓްރެކް ވެސް އެޅިގެން ދާނެކަން މި އަޅުގަނޑު ފާހަގަކޮށްލަން. އޭގަ ހިމެނޭ ގޮތުގަ މިހާރު މާލޭ އޭރިއާގަ އޮތް ސިންތެޓިކް ޓްރެކް ވެސް ރިޕެއާ ކުރެވި، ހަމަ އަލަށް އެ ޓްރެކް އިރާދަކުރެއްވިއްޔާ މި ވޯލްޑް އެތްލެޓިކްސްގެ ސްޓޭންޑަޑަށް އެޅިގެން ދާނެ ވާހަކަ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މި ފުރުސަތުގަ ދަންނަވާލަން. އަދި ރާއްޖޭގެ މި އެކި ސަރަހައްދުތަކަށް ހާއްސަކޮށް ވަސީލަތްތައް ގާއިމް ކުރުމުގަ، ރާއްޖޭގެ މި ކުޅިވަރު ބެހިފަ މި އޮތް ގޮތަށް ބަލާއިރުގަ މުޅި ރާއްޖޭގަ އެއް ފެންވަރެއްގަ މުބާރާތްތައް މިވަގުތު ހަމަ ބެލިކަމުގަ ވިޔަސް އެކި ސަރަހައްދުތަކަށް ބޭއްވިގެން އެބަދޭ. މި ހުރިހާ ކަމެއް ގުޅި ލާމެހިފަ މި ހުންނަނީ ކުޅިވަރު އެސޯސިއޭޝަންތަކުގަ މަސައްކަތް ކުރާ ފަރާތްތަކާ އަދި ހަމަ އެހެންމެ މި ކުޅިވަރު އެސޯސިއޭޝަންތަކުގަ މަތިވާ ވަރަށް ގިނަ ކަންކަން އެބަހުރި. މިއާ އެކީގަ ކުޅިވަރު ވުޒާރާއަށް މަތިކުރެވިފައިވާ އަނެއް ކަމަކީ، ކުޅިވަރު އެސޯސިއޭޝަންތައް އެކަންޏެއް ނޫން، ރައްޔިތުންގެ ދުޅަހެޔޮކަމާ، ދުޅަހެޔޮ ވެއްޓެއް ގާއިމް ކުރުމަށްޓަކާ، ހަމައެކަނި އެތްލީޓުންގެ ސިއްހަތެއް އެކަންޏެއް ނޫން، މުޅި ދިވެހި ރައްޔިތުންގެ ސިއްހަތާވެސް ގުޅި ލާމެހިފައިވާ މަސައްކަތްތަކެއް ސަރުކާރުން ފެއްޓެވި. ކޮބާތޯ މިހާތަނަށް އައިރުގަ 52 ހަފްތާގެ ތެރޭގަ ކުރެވިގެން ދިޔަ މަސައްކަތްތަކުގެ ތެރެއިން ހާއްސަކޮށް ޕޯޓަލްއެއް ގާއިމް ކުރެވި އެ މަސައްކަތް ފެށިގެން ދިޔަ. މިހާތަނަށް އައިރުގަ ކުރުނު މަސައްކަތްތަކަކީ ކޮބާތޯ؟ އާދެ، އެންމެ ފުރަތަމަ އަޅުންމެން މަސައްކަތް ކުރީ އަޅުންމެންގެ މެނިފެސްޓޯގަ ހިމެނިފަ ހުރި ކަންތައްތައް. އޭގެ ތެރޭގަ ފިޓް މޯލްޑިވްސްގެ ނަމުގަ އެޕްލިކޭޝަނެއް އަޅުންމެންނަށް ހެދިގެން ދިޔަ. އެ އެޕްލިކޭޝަންގެ ސޮފްޓް ލައުންޗިންއެއް ވެސް އަޅުންމެން ވަނީ ކުރިއަށް ގެންގޮސް. އަދި އެ އެޕްލިކޭޝަނަށް ބޭނުންވާ ޑޭޓާތައް އަޅުންމެންނަށް ޓްރަޔަލްއެއްގެ ގޮތުގަ އެޅިގެން، އެ މަސައްކަތްތައް އެނަލައިޒްކޮށް، އެއަށް ޖެހޭ މައްސަލަތައް ދެން މި ސޮފްޓްވެއާއެއް ވީމަ، އެ ބޭފުޅުން ވިދާޅުވާ ގޮތުގަ އެ ކަންކަން ކުރަން ޖެހޭ ކަމެއް، އެ ބޭފުޅުންގެ އިރުޝާދާ އެއްކޮށް އަޅުންމެން އެ މަސައްކަތް ކުރިއަށް ގެންދިޔައީ. ހަމަ އެއާއެކު އަޅުންމެން ދެން ފެށި މަސައްކަތަކީ މުޅި ރާއްޖޭގަ އަޅުންމެންގެ ތިބި ސްޓާފުން، ސްޕޯޓްސް ޔޫތު އެސޯސިއޭޓުންނާ ސްޕޯޓްސް ކައުންސިލަރުންނާ ތަމްރީން ކުރުމުގެ މަސައްކަތް. މި ކަސްރަތު ޕްރޮގްރާމްތައް، ފިޓްނަސް ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދަން ރަށްރަށުގަ. އެ ޕްރޮގްރާމް މިހާރު މި އެދަނީ ރާއްޖޭގެ އެކިއެކި ރަށްރަށުގަ ކުރިއަށް. އިރާދަކުރެއްވިޔާ ޑިސެމްބަރު 26 ވަނަ ދުވަހު މުޅި ރާއްޖޭގެ އަޅުންމެންގެ ތިބި ސްޓާފުން ހުރިހާ ރަށެއްގަ، ހުރިހާ އަތޮޅެއްގަ ހިމެނޭ ގޮތަށް ޓްރޭނިން ނިމިގެން ދާނެ. އެ ދިޔުމަށް ފަހުގަ އެ ބޭފުޅުން އަޅުން މި ހަދަނީ، އަޅުންމެން މި ތަމްރީނު ކުރަނީ ޓްރޭނަރުން، ލީޑަރުން މި އުފައްދަނީ. އެ ލީޑަރުން އެ ރަށްރަށުގަ ދެން ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދަން ފަށާނެ. މީގެ ބޭނުމަކީ އަޅުގަނޑުމެން އޭގެ އެ ޕްރޮގްރާމްތައް މޮޑިފައި ކުރާނެ ގޮތް އަޅުގަނޑުމެންނަށް ދެނެގަތުން މުސްތަގުބަލުގަ. އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި ގާންގަޔަށް ނާރާ ބަލިތައް އަޅުގަނޑުމެން އެކްޓިވިޓީސް، ފިޒިކަލް އެކްޓިވިޓީ މެދުވެރިކޮށް ކޮންޓްރޯލް ކުރަން ކުރެވެން ހުރި ކަންތައްތައް ދެނެގަނެ، އެކަންކަން މޮޑިފައިކޮށް، އެކަންކަން އިމްޕްލިމެންޓް ކުރުން. މީ އަޅުގަނޑުމެން މިކަން ކުރަން ރާވާފައި ގޮތަކީ. މީގެ ސަބަބުން ހަމައެކަނި ގާންގަޔަށް ނާރާ ބައްޔެއް ނޫން، މުޅި ކޮމިއުނިޓީ ތެރޭގަވެސް އެކެއް އަނެކަކަށް ގުޅުން ބަދަހިކޮށް، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އެއްބައިވަންތަކަމާ އެއްބައެއްވަންތަކަން އަޅުގަނޑުމެންގެ ތެރޭގަ އާލާވެ، އަދި އަޅުގަނޑުމެންނަށް މި ދިމާވާ ސްޓްރެސްގެ މައްސަލަ ވަރަށް ބޮޑަށް ހައްލުވެގެން ދާނެ. ފިޒިކަލް އެކްޓިވިޓީސް ރެގިއުލާކޮށް އަޅުގަނޑުމެންނަށް އެ އެންކަރޭޖް ކޮށްގެން އެގޮތަށް ގެންދެވޭ ކަމަށް ވެއްޖެ. އެހެންވީމަ، މިކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ޓްރޭނިން ޕްރޮގްރާމް މިހާރު އެ ދަނީ ކުރިއަށް. ހަމަ ނިންމާލުމުގެ ކުރިން މި ސެޓުން އަޅުގަނޑަށް ހަމަ ވަކިވުމުގެ ކުރިން ހަމަ ވަރަށް ކުރުކޮށް ޖަވާބު ދެއްވާފައި ރަނގަޅު އިނގޭތޯ. އަޅުގަނޑުމެން ސަރުކާރުގެ ވައުދެއް ހައި ޕަރފޯމަންސް ސެންޓަރު ގާއިމްކޮށްދިނުމަކީ މި 5 އަހަރު ތެރޭ އިނގޭތޯ. އަދި މިއާއެކީ ވަރަށް ފަހުން ހަމަ އިޢުލާން ކުރެވިގެން މިދިޔައީ ކުޅިވަރު އޮތޯރިޓީތަކެއް ރާއްޖޭގަ ގާއިމް ކުރެވުން. ކޮބައިތޯ މި ވޭތުދިޔަ ސަރުކާރުތަކުން ވެސް ކޮންމެ ސިފައެއްގަ މިކަން ކުރެވުމަށް ހާއްސަކޮށް ކުޅިވަރުގެ ދާއިރާއިން ޚިދްމަތްތަކެއް ފޯރުކޮށްދިނުމަށް ޒޯންތަކަކަށް ރާއްޖެ ބަހާލައިގެން ކުރިއަށް ގެންދިއުމަށް މަސައްކަތް ކުރެވި. އެހެންނަމަވެސް މާބޮޑަކަށް އެ މަސައްކަތެއް ކުރިއަށް ދިޔަ ތަނެއް ނުފެނޭ. އެހެންނަމަވެސް މި ސަރުކާރު މިވަނީ ކުޅިވަރު އޮތޯރިޓީތަކެއް ގާއިމްކޮށް، ރައްޔިތުންނާ ގާތުން ޚިދްމަތް ދިނުމަށް މަސައްކަތް ފައްޓަވާނެ ކަމަށް އިޢުލާންކޮށްފަ. ކޮބައިތޯ މީ ތަފްސީލަކީ؟ އާދެ، މި އަޅުގަނޑު ހަމަ ދަންނަވާލާނީ، ރާއްޖޭގަ ހަމަ އަޅުގަނޑުމެން ވެސް ގަބޫލު ކުރާ ގޮތުގަ ރީޖަނަލް އެކްޓިވިޓީސް އޮންނަން ޖެހޭ، ރީޖަނަލް ގޭމްސްތައް ވެސް ކުޅެވެން ޖެހޭ، މުބާރާތްތައް ވެސް އޮންނަން ޖެހޭ. އެހެންކަމުން އެކަން ރަނގަޅު ގޮތެއްގަ، ވަށާޖެހޭ ގޮތުގަ އެކަން ކުރެވެން މިއޮތީ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ގާނޫނަށް އެ ބަދަލެއް ގެންނަން ޖެހޭ ބަދަލެއް ގެނެސްގެން ވެސް މި ރީޖަނަލް އޮތޯރިޓީތައް ފޯމް ކުރުން. އިނގޭތޯ، އެ ރީޖަނަލް އޮތޯރިޓީތައް ފޯމް ކުރީމަ، އޭގެ މާނަޔަކީ ބޮޑީއެއް އެ ފޯމް ވަނީ. މިސާލަކަށް ނޯތް، ސެންޓްރަލް، ސައުތް މި ޒޯންތަކުގަ. އެ ބޮޑީގަ ހިމެނޭނެ އެ ކުޅިވަރަކަށް އެނޫނިއްޔާ އެ އެކްޓިވިޓީސް ތަކެއްގަ ޝާމިލްވާ ސްޓޭކް ހޯލްޑާސް އިނގޭތޯ؟ ކީ މީހުން އެކަމުގަ. އެބޭފުޅުންގެ ބެލުމުގެ ދަށުން އެކަންކަން ކުރިއަށް ގެންދާނީ މުޅި އަހަރު ޕްރޮގްރާމް ކޮށްގެން. ހަމަ އެގޮތަށް އަޅުންމެން ގަސްތުކުރަން މި ސްކޫލް ސްޕޯޓްސް އޮތޯރިޓީ ވެސް ފޯމް ކުރަން ޕެރަލަލްކޮށް. އިނގޭތޯ؟ އެއީ ސްކޫލް ކުދިންގެ އެކްޓިވިޓީސް ވަރަށް ގިނަ. ހާއްސަކޮށް މި މުބާރާތްތައް ވަރަށް ގިނަ. ދެން މި މުބާރާތަކީ އަޅުން ދެކޭ ގޮތުގަ އެޑިއުކޭޝަން މިނިސްޓްރީއާ އެކުވެގެން، ގުޅިގެން އެކަޑަމިކް ކަލަންޑާއަށް ބުރޫ ނާރާ ގޮތަށް ބައްޓަން ވެގެން ދާން ޖެހޭނެ އެއްޗެއް. އެހެންވީމަ އެގޮތުގެ މަތިން އަޅުންމެންނަށް އެ ބަދަލު ގެނެވޭނީ މިދެންނެވި އޮތޯރިޓީ އަޅުންމެންނަށް ފޯމް ކޮށްގެން އޭރަށް ރީޖަންތަކުގަ މުބާރާތްތައް ބޭއްވޭނެ. އެ ރީޖަންތަކުގަ ބޭއްވޭ މުބާރާތްތަކުން އަޅުގަނޑުމެންނަށް ހައި ޕަރފޯމަންސް ސެންޓަރ، ތި ވިދާޅުވި ހައި ޕަރފޯމަންސް ސެންޓަރ ބޭނުން ކޮށްގެން އަޅުގަނޑުމެންނަށް ދެނެގަނެވޭނެ އަޅުންމެންގެ މިދެންނެވި މެޑަލް ކޭޕަބަލް އެތްލީޓުން، ޕޮޓެންޝަލް ހުރި ޓެލެންޓް ކުދިން. އެކުދިން އައިޑެންޓިފައި ކޮށްފަ، އެކުދިން މި އައިޑެންޓިފައި މި ކުރާނީ ހައި ޕަރފޯމަންސް ސެންޓަރ މެދުވެރިކޮށް. ކޮށްފަ އެކުދިންނަށް އިންވެސްޓް މި ކުރަނީ ސްޕޯޓްސް ޑިވެލޮޕްމަންޓް ފަންޑު. އެ އެސޯސިއޭޝަންތަކަށް ކޯޗުން ގެންނާނީތޯ، ނޫނިޔާ އެކުދިން ބޭރަށް ފޮނުވައިގެން ޓްރޭން ކުރާނީތޯ، މި ދެގޮތް ވެސް. އަދި އެއަށް ބޭނުންވާ އެހެނިހެން ތަމްރީންތައް ކުރާނެ ގޮތް އަޅުންމެން ފޯރުކޮށްދޭނީ މި ސްޕޯޓްސް ޑިވެލޮޕްމަންޓް ފަންޑު. ދެން ހައި ޕަރފޯމަންސް ސެންޓަރ ހަދަން މިހާރު އިރާދަކުރެއްވިޔާ އަންނަ އަހަރު ބަޖެޓުގަސް އޮތީ ހަމަޖެހިފަ. އޭގެ ބޭނުމަކީ އަޅުންމެންގެ ކުޅިވަރު ދަންނުވާނެ ގޮތަށް ލެވަލްތައް ކަނޑައަޅާ، މިސާލަކަށް އެތްލީޓުންގެ ފިޓްނަސް ހުންނަން ޖެހޭނެ ލެވަލް، ނެޝަނަލް ޓީމުގަ ކުޅޭ އެތްލީޓުންގެ ފިޓްނަސް ލެވަލް ހުންނަން ޖެހޭނެ ގޮތް، އޭގެ ރެގިއުލޭޓް ކުރާނެ ގޮތް، މޮނިޓަ ކުރާނެ ގޮތް، އެކަންކަން ބަލަހައްޓާނީ، އެ ޑޭޓާތައް މެއިންޓެއިން ކުރާނީ ހައި ޕަރފޯމަންސް ސެންޓަރއިން. އެހެންވީމަ މިކަހަލަ ސިސްޓަމެއް އަޅުގަނޑުމެންނަށް ގާއިމް ކުރެވޭތޯ މި ބަލަނީ. މިހާރު މިކަން ކުރުން ވަރަށް މުހިއްމު ސަބަބަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ މިއަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ފެށުނު ބޮޑު ދެ މަޝްރޫއެއް ވެސް އެބައޮތް މީގެ ތެރޭގަ. އޭގެ ތެރޭގަ މި ސްވިމިން އެސޯސިއޭޝަން މެދުވެރިކޮށް މިހާރު ޕްރެކްޓިކަލީ މަސައްކަތްތައް ކުރެވެމުން އެބަދޭ، ކޮންސްޓްރަކްޝަން މަސައްކަތް ކުރެވެމުން އެބަދޭ، އޮލިމްޕިކް ސައިޒްގެ ސްވިމިން ޕޫލެއް އެޅުމުގެ މަސައްކަތް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑަށް އެސޯސިއޭޝަނުން މައުލޫމާތު ލިބޭ ގޮތުގަ އަންނަ އަހަރު ޖޫން، ޖުލައި ހިސާބުގަ އެ މަސައްކަތް ނިމޭނެ. މިވެސް ވަރަށް ގިނަ ދުވަސްވީ މަސައްކަތެއް. އަޅުގަނޑުމެން އޮފީހާ ހަވާލުވި އިރުގަ މި މަސައްކަތް އޮތީ ނުފެށި. އެއް އަހަރު ނޫނީ ދޮޅު އަހަރު ވެފަ އަޅުގަނޑު ހަނދާންވޭ ގޮތުން. އެކަމަކު ފުރަތަމަ ހަފްތާ ތެރޭގަސް އަޅުގަނޑުމެން އެ ކޮމިއުނިކޭޝަން ކުރިއަށް ގެންގޮސްގެން މަސައްކަތްތައް އިރާދަކުރެއްވިޔާ ފުރަތަމަ ދެ މަހެއް ތެރޭގަ އަޅުގަނޑުމެން ވަނީ ފަށާފަ. އެހެން މިހާރު އެ ފައުންޑޭޝަން އެޅިގެން އެތަނަށް ވަޑައިގެންނެވީމަ ފެންނާނެ މަސައްކަތް ކުރިއަށް ދާ މިންވަރު. އިރާދަކުރެއްވިޔާ އަންނަ އަހަރު މި އަޅުގަނޑުމެންގެ އޮލިމްޕިކް ސައިޒްގެ ސްވިމިން ޕޫލެއްވެސް ވުޖޫދަށް އަންނާނެ. އަދި ހަމަ އެއާއެކު ޓެނިސް އެސޯސިއޭޝަންގެ ޓެނިސް ކޮމްޕްލެކްސްގެ މަސައްކަތްވެސް ވަރަށް ބާރު ސްޕީޑެއްގަ އެބަ ކުރިއަށްދޭ. ތަނބުތައް މިހާރު އެހެރީ ޖަހާފަ. އިރާދަކުރެއްވިޔާ އަންނަ އަހަރު ނިމޭ ހިސާބުގަ އެތަން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ. އެމަ މީ ރާއްޖޭގަ ކުޅިވަރު ކުރިއެރުމަށްޓަކާ އަޅުގަނޑުމެންނާ އެބޭފުޅުންނާ ގުޅިގެން ކުރި މަސައްކަތުގެ ނަތީޖާ. މީ އަދި އަޅުގަނޑުމެންގެ މުސްތަގުބަލުގަ ރާއްޖޭގަ ގޭމްސްތައް ބާއްވަން ވެސް ވަރަށް ބޮޑަށް ފަހިވެގެން ދާނެ ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އަދި އެކަންކަން ވުޖޫދަށް އައިސް ފަންކްޝަނަށް ގެންނަ އިރުގަ އެއްކަލަ ހައި ޕަރފޯމަންސް ސެންޓާގެ ބޭނުން ހިފިގެން ވަކި ސިސްޓަމަކަށް އޮޕަރޭޓް ކުރަން ފެށުމަކީ އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންނަށް ކުޅިވަރު މުސްތަގުބަލުގަ ކުރިއަރުވަން ލެވޭނެ ވަރަށް ބޮޑު އެފަޓެއް ކަމަށް އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. އާދެ، ވަޒީރު ވަރަށް ހަމަ ތަފްސީލީ ގޮތެއްގަ ވަރަށް ކުރުކޮށް ތި ފާހަގަކުރެއްވީ އެކި ދާއިރާތަކުން އަދި ހާއްސަކޮށް ކުޅިވަރުގެ އެކި ދާއިރާތަކުން ރާއްޖޭގަ މި 52 ހަފްތާގެ ތެރޭގަ، ފާއިތުވެދިޔަ 52 ހަފްތާ ތެރޭގަ ކުރެވުނު މަސައްކަތްތަކާ ހާސިލް ކުރެވުނު ނަތީޖާއާ އަދި ކުރިއަށް މިއޮތް އަހަރު ތެރޭގަ ރައްޔިތުންނަށް ހަމަޔަށް ފެށިގެންދާނެ ބައެއް ޚިދްމަތްތަކާ އަދި ބައެއް މަސައްކަތްތަކުގެ ތަފްސީލް. އަޅުގަނޑު ހިތުން ވަރަށް މުހިއްމު، ވަރަށް އަގުހުރި ވާހަކަތަކެއް ހިއްސާކޮށްދެއްވި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން ތި ދެއްވި މައުލޫމާތުތަކަށް އިނގޭތޯ. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ހިތުން ކުޅިވަރުގެ ދާއިރާއިން ތިބޭފުޅުންނަށް ވަރަށް ގިނަގުނަ މައުލޫމާތުތަކެއް މި ވަގުތުކޮޅު ތެރޭގަ އަޅުގަނޑުމެންނަށް ހިއްސާ ކޮށްލެވިއްޖެ. އަޅުގަނޑު އުއްމީދަކީ ފާއިތުވެދިޔަ 52 ހަފްތާގެ ތެރެއިން ހާސިލް ކުރެވުނު ނަތީޖާގެ އަލީގަ ތިބޭފުޅުން ރިޕޯޓް ދެއްވާނެ ކަމަށް އިނގޭތޯ. ތިބޭފުޅުންނަށް އެ ފުރުސަތު ދެއްވަމުން އަޅުގަނޑު ޕްރޮގްރާމް މި ހިސާބުން ނިންމާލާފަ ވަކިވެލާނީ. އެންމެ ބޭފުޅުންނަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެމުން. ވައްސަލާމް. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އެއިރެއްގަ ދުނިޔޭގެ ނަޒަރު ހުއްޓިފަވާ.